BJ중앙TV의 우대탕탕 우대탕탕이 아니라 탕탕한 실험실입니다. 오늘은 1010 시간 100짜리 다이아몬드 게임 하는데요. 뭐라 해야죠? 물어봐. 얼마나 빠르지? 시작. 이쪽으로 왜? 계곡의 비경은 고기산자에서 흘러온 맑은 물은 남편의 고함을 태웁니다. 고기가 제법 걸려들었는데요. 눈먼 고기들 덕분에 남편 승호 씨의 어깨가 쫙 펴졌습니다. 부부의 이동 식탁을 오늘의 별명은 바로 도리뱅뱅이. 깨끗하게 손질한 고기들을 프라이팬 가득 동그랗게 돌은 후 위아래로 동시 구워주는데요. 주걱고기는 하면 그대로 많이 있는데 이게 이제 산업고기라서 어떤 고기는 뭐 쥐가 좀 바뀌었죠? 다이아몬드